지금까지 싹 다 개꿈 꾼 거고 내일부터 다시 찐득이 잡고 택배 돌리고 이삿짐 싸라고 하면 나는 진짜 하루도 못 살 것 같아. 난 다신 들러리로 살기 싫어. 꿈도 없고 벨도 없는 등신처럼 그냥 숨만 쉬고 살기 싫다고. 근데 나도 사실은 네가 못 멈출 줄 알았어. 이제 이게 내 꿈만이 아니고 우리 아버지 동희 코치님 꿈이라고. 혜라야, 네가 나 한 번만 믿어주면. 그럼 이제 우리 친구도 못하는 거지? 난 못해. 나는 내 맘 사리고 말 돌리고 헤어질 거 생각하고 널 좋아한 게 아니라서. 다신 죽어도 친구는 못해. 그래. 혜라야, 혜라야, 혜라야. 꼭 이래야 돼? 내 옆에 좀 있어주면 안 될까? 나는 못 보겠어. 보는 게 너무 힘들어. 진짜 힘들어. 그냥 사귀지 말 걸 그랬다. 걷던 우리 둘.